บอกได้คำเดียวว่าขนหัวลุก น้องอ๊ะอายฮับบทลำคู่กับพ่อนก พงศกร ครั้งแรกที่ข้อยได้เห็น เสียงลำขนหัวตั้งขนหัวลุก สุดยอดอีหลี พ่อลูกคู่บุญแห่งเสียงวิหค ทักทายสวัสดี FC แฟนคลับของน้องอ๊ะอาย สกุณาภรณ์ FC ของนก พงศกรแห่งเสียงวิหค มาพบมาพ้อกับข้อยเจ บ่าวลาว คลิปนี้ก่อนนอนสากลสำหรับ FC ของน้องอ๊ะอาย สกุณาภรณ์ พบพ้อกันคลิปนี้ก็มีเรื่องราวขนหัวลุก แต่บ่แม่นขนหัวลุกแบบเจอผีสางนางไม้ แต่ขนหัวลุกขนหนาวตั้ง เพราะน้ำเสียงอันไพเราะเสนาะหู ขนาดนี้เป็นการซ้อมซื่อๆ มันก็ยังเฮ็ดให้ข้อยขนหนาวแตกขนหัวลุกได้ขนาดนี้ แล้วภาษาอีหยัง ฮอดมื้อจริงๆ อยู่ในงาน คาดว่าในค่ำคืนนี้แหละ ปัจจุบันนี้น้องอ๊ะอายคงจะเกียมเนื้อเกียมโตแล้วบ่ เพราะเห็นนก พงศกรถ่ายรูปที่เขาเจ้าตั้งป้ายพ่อนก พงศกรกับน้องอ๊ะอายคู่กันนะ บอกว่ามาเอาบุญนำกันเด้อว่าซั่น บ่ฮู้ว่ามื้อนี้มีงานบุญอยู่ไส ไปช่วยงานบุญอยู่ไส แต่ฮู้แต่ว่าคล้ายๆ คืออยู่โรงเรียนแห่งหนึ่งนี่แหละ พ่อนก พงศกรกับน้องอ๊ะอายซ้อมกลอนลำเนาะ ซ้อมกลอนลำ เขาเอิ้นว่าลำเรื่องนี่แหละ ลักษณะคือลำต่อกลอนแหม พ่อลำใส่ลูก ลูกตอบพ่อ แล้วก็จะมีจังหวะหนึ่งก็คือฟ้อนเกี่ยวกัน แล้วก็มีแดนเซอร์ฟ้อนนำ ซึ่งเป็นจังหวะเนิบๆ แต่ว่ามันม่วนสะออนออนซอน ฟังแล้วข้อยอยากฟ้อนไปนำพุ้นน่ะ ท่านผู้ชม FC แฟนคลับ ครั้งแรกในชีวิตตั้งแต่ติดตามน้องอ๊ะอายมา ข้อยหาก็ได้เห็นน้องอ๊ะอายลำคู่กับพ่อนก พงศกร ท่านผู้ชม FC แฟนคลับ เห็นแบบนี้แล้วก็ อ๊ะอายก็คืออ๊ะอาย ความสามารถล้นฟ้า ธิดาแห่งเสียงวิหค จะให้คนมาเทียบคงจะยากแหละ อายุรุ่นราวคราวเดียวกัน บอกแนวใดก็เฮ็ดแนวนั้นได้ แต่ว่าชีวิตการเป็นหมอลำ กว่าจะมาถึงจุดนี้ เสียน้ำหูฟายน้ำตามาบ่แม่นน้อยๆ รายละเอียดให้ทุกคนไปชมคลิปนี้นำกันซะก่อน แล้วจั่งมาพ้อกันในช่วงต่อไป ซ้อมไว้ก่อนขึ้นเวทีจริง จะม่วนขนาดไหนให้ไปฟังเลย เรียนวันเสาร์ วันที่เพื่อนมาไม่มา วันนี้มาเร็วกว่า ไปปลุกมื้อนี้ มาเร็วกว่าทุกวันนะคะ วันนี้มาบ่าย 2 วันนี้เพื่อนไปปลุก วันนี้ครูโทรปลุกค่ะ ได้เด้ อุปสรรควาสนา บ่นำพาได้อยู่ซ้อน คือไฟฟ้อนเข้าสู่สวง อุปสรรควาสนา บ่นำพาได้อยู่ซ้อน คือไฟฟ้อนเข้าสู่สวง อันนี้คือคลิปวิดีโอที่ทุกท่านได้เห็น ต้องขออนุญาตจากเจ้าของคลิป คาดว่าน่าจะเป็นคุณครูอยู่ทางโรงเรียนของน้องอ๊ะอาย เฮียนอยู่นั่นหรือบ่ ท่านผู้ชม เฮาเคยเห็นแต่น้องอ๊ะอาย ส่วนใหญ่แล้วไปแสดงอยู่หม่องใดก็มีแต่เล่นมุกตลก หยอดมุกตลก คู่กันกับบอสนุ คู่กันกับย่านุ แล้วก็จะได้เห็นน้องฮ้องเพลง ส่วนใหญ่แล้วจะเป็นเพลงที่น้องฮ้อง สำหรับลำจะบ่ค่อยได้เห็นเนาะ แล้วตอนนี้ให้น้องมาลำ กลับกลายเป็นว่าน้ำเสียงของน้อง มันไปกับทางหมอลำอีหลี ถามว่าสำหรับเพลงน้องฮ้องม่วนเนาะ ม่วนไพเราะ แต่มาฟังลำคือเข้าทางลำพอดี คักกว่าตอนน้องฮ้องเพลงด้วยซ้ำไป อันนี้คือจากใจของข้อยนะ คนเฮามีหูคือกัน มีตาคือกัน แต่การฟังของแต่ละคนนี่จะแตกต่างกัน สำหรับข้อยคิดว่าน้องลำม่วน คัก ถ้ากรณีว่าเป็นไปได้ ให้น้องเป็นนางเอกหมอลำ ลำคู่กับพ่อนก พงศกรจักเรื่องหนึ่ง ปีนี้บ่ทันก็เอาปีหน้า ซึ่งพ่อนก พงศกรก็บอกว่าจะบ่เฒ่าบ่แก่ จะคองคอยให้ลูกสาวโตเป็นสาวประมาณ 15-16 ปี เขาเอิ้นว่าหยังเกาะ จะแสดงเป็นหมอลำ นางเอกหมอลำคู่กับพระเอกหมอลำกับลูกสาว ว่าซั่นเด้ เพิ่นจะเป็นพระเอก ให้ลูกสาวอ๊ะอายเป็นนางเอกหมอลำ ลำคู่กันจักบทก่อน แล้วเพิ่นจึงจะเฒ่าจะแก่จะไป ว่าซั่นเด้ ก็คงจะอีกบ่ไกลแล้วแหละ เผลอๆ คันงานคืนนี้มีนี่ เขาเจ้าซ้อมนี่ อาจจะได้ลำใส่กันเป็นคู่พ่อลูกแล้ว เป็นพระเอกนางเอก ท่านผู้ชม เอฟซี แฟนคลับ เดี๋ยวค่อยไปอ่านคำคิดคำเห็นคอมเมนต์ของเอฟซี หลังจากเห็นคลิปนี้แล้ว เขาเจ้าคิดแนวใดเนาะ แป๊บเดียวเด้อ นี่นะ ขนาดซ้อม ถ้าวันจริงจะสวยขนาดไหน ว่าซั่นเด้ บ่ฮู้ว่าวันจริงมื้อใดเนาะ สุดยอดพ่อจ๋า ลูกจ๋า ดังๆ ปังๆ ว่าซั่น สุดยอดเลยสองพ่อลูก แม่ๆ เป็นกำลังใจให้เด้อจ้า ว่าซั่น อีหล่าน้อยเก่งจัง ว่าซั่นเด้ เก่งคักอีหล่า ว่าซั่น โอ้ย ท่านผู้ชม ม่วนจ้า ว่าซั่นเด้ คนนี้ก็บอกว่า สวย เสียงดี หล่อ ว่าซั่น ลำม่วนฟ้อนจ้า ว่าซั่นเด้ แต่งองค์ทรงเครื่องจะสวยขนาดไหน แม่นก่อนนี่ ขนาดไหน อย่าร้อน อย่ามีอุปสรรคใดๆ ทั้งสิ้น ฟังเสียงลำม่วนม่วน ว่าซั่น ท่ารำคืออ่อนซ้อยสวยงาม ว่าซั่น เอาไปเลย 100 เอาไปเลยล้านไลค์ ว่าซั่นเด้ สุดยอดพ่อจ๋า ว่าซั่นเด้ พ่อลูกเก่งมาก ว่าซั่น เก่งทั้งพ่อ เก่งทั้งลูกเลย ว่าซั่น จะรอชมค่ะ เหมาะสมพ่อจ๋าลูกจ๋า ท่านผู้ชม เอฟซี แฟนคลับ สำหรับคอมเมนต์เอาไว้เพียงส่ำนี้สาก่อน มีหลายร้อยคอมเมนต์ ไผก็ย่องยอสรรเสริญ คล้ายๆ คือเจเบาลาวคิดคือกัน ม่วนสนอหู คู่นี้อาจจะกลายเป็นคู่พระเอกนางเอกหมอลำดังในอนาคตก็เป็นไปได้ ฝากทุกคนกดไลค์กดแชร์กดติดตามให้แน่ เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณา ผู้ใดมีคำตำหนิติชม คำคิดคำเห็น ส่งข่าวมาได้ในใต้คอมเมนต์ สำหรับคลิปนี้ขอลาท่านผู้ชมไปก่อน สบายดี